빙꼬꼬 포란 중. 다가오지마 오지마. 경계하지 마. 언니구나. 오랜만이야. 이제 돌아와 김꼬꼬. 나는 하나들 지키러 가야지. 여러분 우리 꼬꼬 말려주세요. 이상한 게 있습니다. 현재 알이 단 한 개도 없습니다. 본인은 포란 중이라고 주장하고 있습니다. 꼬꼬 언니 마음 아파. 내가 느끼고 있어. 쉿. 언니 주책이야 주책. 어우 정말. 너도 주책이야. 그만 좀 품어. 그만 가줄래? 분량 뽑았지?